안녕하십니까, 시대난로입니다. 오늘은 저희가 김포에서 화성까지 왔는데요. 그 이유가 궁금하시죠? 그 이유는 바로 화성에 있는 파이어우드에 왔습니다. 저희가 이 늦은 저녁에 파이어우드까지 온 이유는 이쪽에 난로들이 많습니다. 이 난로 문의가 폭주를 해가지고 이렇게 찾아왔습니다. 고객님들이 저희한테 전화했을 때 가장 궁금한 점들 저희가 한번 질문하고 그거에 대한 답을 들어보도록 하겠습니다. 전문가 장 부장님을 모시겠습니다. 장 부장님. 네. 예, 안녕하십니까. 예. 고객님들이 항상 전화로 물어보는 게 있어요. 그럼 뭘 쓰냐? 집에서 쓸 수 있냐? 평수는 어떻게 되냐? 연료 얼마나 쓸 수 있냐? 질문들이 많아요. 네. 그런 거를 이제 고객님들이 알기 쉽게 한번 설명을 해 주십시오. 네, 알겠습니다. 네. 이 모델이랑 크기가 똑같은데 네. 이거는 연료를 뭘 쓰나요? 요거는 이제 우드10이라 해가지고 W10인데요. 얘는 화목만 쓰는 거라서 이제 W 우드 해가지고 화목 난로고요. 네. 옆에는 PW10 펠렛 우드 해가지고 펠렛하고 화목을 겸용해서 같이 쓸 수 있는 모델이라고 해가지고 PW10이 이렇게 되어 있습니다. 아, 그러면 이거는 화목 난로. 그렇죠. 이쪽은 펠렛이랑 화목을 같이 쓸 수 있는 네, 난로. 맞습니다. 근데 생긴 건 똑같은데요, 지금? 생긴 건 디테일하게 보면은 좀 차이가 있는데요. 네. 일단 커버부터 보시면은 커버 쪽이 좀 다르고, 요건 가장 큰 차이점이 이제 저거는 펠렛을 넣을 수 있는 연료통이 뒤에 장착이 되어 있습니다. 아, 이쪽에 보면 지금 이게 펠렛을 담아 쓰는 네, 맞습니다. 호퍼통. 예. 아, 한국 펠렛은 한 14kg 정도 들어가고요. 14kg요. 예. 모델 두 개는 이제 10평에서 한 20평 정도 보시면 됩니다. 이거는 화목을 넣으면 네. 얼마나 열이 유지가 되죠? 화목은 이제 한계가 좀 있는데요. 아무래도 넣고 나면은 펠렛은 이제 은은하게 태울 수 있지만 화목은 바싹 이제 타버리고 그 숯이 남아가지고 잔열이 유지되는 방식이기 때문에 한 길게 저희가 한 3-4시간 정도 보고 있습니다. 3-4시간. 예. 불이 꺼지기 전에 나무를 넣어야 된다고 하면 그렇죠. 보통 1시간 반에서 2시간에 네. 나무를 채워 넣어야 된다고 예, 하거든요. 맞습니다. 타고 나서 이제 숯이 있으면 그 위에다가 이렇게 계속 이렇게 보충을 해줘야 계속 유지가 되는 거죠. 그러면 이 모델들은 10평에서 네. 20평까지 커버 칠 수 있다. 네, 그렇게 보시면 됩니다. 이 화목은 보통 3시간에서 4시간의 버닝 타임이 있고 이거는 6시간에서 10시간까지 버닝 타임이 가능하다. 6시간에서 12시간 정도 보시면 12시간. 네. 그렇다면 이게 열량이 화목을 같이 쓰니까 네. 열량은 더 센데 펠렛은 이제 똑같이 내려가기 그쵸. 때문에 그거는 이제 버닝 타임이 똑같은 거죠. 아, 네. 그러면 어떻게 보면 이게 좀 더 편리하겠네요. 펠렛이 훨씬 더 편리하죠. 이제. 저녁에 불 넣어놓고 중간에 투여를 할 필요 없이 약하게 해놓고 밤새 이제 하고 아침에 이제 뭐 쟤는 한번 털어주고 펠렛 보충해주면서 이거는 계속 뗄 수가 있는 거죠. 아, 화목은 저녁을 이제 저녁에 넣어도 새벽에 꺼지기 때문에 불이 완전히 꺼지면 다시 또 살려야 되는 그런 조금 다소 불편함이 있죠. 그거를 이제 좀 더 편리하게 사용할 수 있다. 그러면 저 같으면 PWC 모델을 네, 저 좀 같아도 더. 예, 네, 맞습니다. 그쵸. 예. 이제 소비자분들이 구매를 하시면 직접 들어서 하셔야 되잖아. 네. 무게 무게는 이것이- 얘가 한 50kg 정도 나오고요. 50kg, 얘가 53kg 정도 나옵니다. 53kg. 네. 아, 호퍼 차이가 별로 네, 확실히 항상 있네요. 차이가 납니다. 파이어우드에 고정식 화목 난로, 펠렛 화목 겸용 난로 이렇게 여러 가지 모델을 함께 봤는데요. 아, 오늘 지금 이렇게 멀리서 와서 힘들게 촬영했는데 사장님들한테 이 난로들을 팔 수 있는 기회를 주십시오. 감사합니다. 다음 편에는 조금 더 큰 평수와 더 많은 화력을 느낄 수 있는 난로입니다. 다음 편을 기대해 주세요.